ప్రియతమా ప్రియతమా పలికినది హృదయమే సరిగమా. ఏ దేవి వరము నీవో. హే గైస్ హాయ్, అందరికీ నమస్కారం. అందరికీ నమస్కారం. ఒక మంచి లవ్ సాంగ్ రాబోతోంది. ఒక మంచి వ్యక్తి, మంచి గాయని అయిన శ్రీమతి చిన్మయి గారు పాడారు. నా చిన్మయ్య గారి వాయిస్ అంటే చాలా ఇష్టం. చిన్మయ్య గారు నా ఫేవరెట్ సింగర్ అండి. ఆవిడ ఏ పాట పాడినా అద్భుతంగా ఉంటుంది, తేనె పోసినట్టు ఉంటుంది చెవుల్లో. అంతటి గొప్ప గాయని మొట్టమొదటిసారి నా పాట పాడడం నాకు చాలా చాలా సంతోషంగా ఉంది. ఈ పాట కూడా చాలా అద్భుతంగా ఉంటుందండి. అండ్ ఐ హోప్ యూ గైస్ లవ్ దిస్ సాంగ్ as much as I did when I heard it. ఐ జస్ట్ లవ్ హర్ సో మచ్. ఆవిడ పాట పాడిన, డబ్బింగ్ చెప్పిన ఆర్ ఒక షోకి ఏదైనా హోస్ట్ చేసినా కూడా ప్రతి దాంట్లో పర్ఫెక్షన్ ఉంటుంది. Chinmay garu, you're such an inspiration. Keep rocking, keep singing such beautiful songs for us because we keep waiting to hear your voice. It will be a huge hit. ఎందుకంటే చిన్మయ్ గారు పాడితే ఏదో ఒకటి ఉంటుంది, మనకు అర్థమైపోయి ఉంటుంది. So I wish the whole team all the best for this song. So I'm super thrilled and excited that Chinmay garu పాడిన ఒక సర్ప్రైజ్ ట్రాక్ from Dorasani is gonna release through Madhura Audio very soon.